షిఫ్ట్ మేడం. లక్ష్మీపురం మేడం. పెట్రోల్ ఒక్కరికే ఉంది. పెట్రోల్ ఒక్కరికే ఉంది. పెట్రోల్ ఒక్కరికే ఉందా? Una, dale, pómpela. Llame, mira. Se cayó. Dale. Ponle el pie. Ayúdala. Otra vez. ఏమండి చీర కొనుక్కుంటాను 2000 ఎవరు? ఎప్పుడు చీరలేనా? డబ్బులు ఏమైనా చెట్లకి ఎత్తనాయా? ఎలా? హలో సీను, నాకు ఒక 5000 కావాలి సీను. ఇప్పుడే పంపిస్తా, వెంటనే ట్రాన్స్ఫర్ చేస్తా. థ్యాంక్ యూ సీను. అర్చన నువ్వు ఫోన్ పెట్టే. సరే. एक्सक्यूज मी, पानी मिलेगा? बहुत प्यास लगी है। अरे ढक्कन ढक्कन किसको बोला? अरे नहीं, अब पानी का ढक्कन मांग रहा, बोतल का ढक्कन मांग रहा, पानी पिया उसको। अरे यार सॉरी। ప్రసాద్ గారు, ఇంట్లో కూర్చొని డబ్బులు సంపాదించాలంటే ఏం చేయాలి? ఇల్లు అమ్ముకు దబ్బాలి. సార్ మనోడు సార్. ఏం కావాలయ్యా? సార్ డబుల్ బెడ్రూమ్ ఫ్లాట్ కావాలి సార్. డబుల్ ఫ్యామిలీ ఉందా? సరే ఇగో పైలే. हाय। हेलो, कैसी हैं आप? मैं ठीक हूँ। अब हम दोनों की फैमिली मेंबर्स ने तो हम दोनों को पसंद कर ही लिया है। रही मेरी बात तो मुझे भी आप पसंद हो। बस मैं तो यही पूछना चाहता हूँ कि क्या आपको मैं भी पसंद हूँ? वैसे तो आप मुझे बहुत अच्छे लगे, लेकिन मेरी बचपन से ना एक इच्छा थी। क्या? कि मेरी जिससे भी शादी हो ना, वो दिखने में थोड़ा सा मैच्योर लगे। अरे बस इतनी सी बात? ओह वेरी गुड। इतना मैच्योर चलेगा? अरे सुनो तो सही। भैया, बहन, क्या हुआ? एक हेल्प करोगे क्या? मेरे भाई के गले में कॉइन अटक गया है, प्लीज उसे निकाल दो। एक्सक्यूज मी, क्या मैं आपकी हेल्प कर सकता हूँ? प्लीज भाई, आप ही मेरी हेल्प कर दो ना। ठीक है, जल्दी चलो। कहाँ है आपका भाई? उधर है। कहाँ पर? वो रहा। चलो। ये मेरा भाई। आराम से बैठ जाओ। भैया, तुम डॉक्टर हो क्या? नहीं मैडम, मैं इनकम टैक्स डिपार्टमेंट से हूँ। मुझे अच्छे से पता है कि पैसे कैसे निकलते हैं। సంధ్య, ఒక చిన్న క్వశ్చన్ అడుగుతాను, ఆన్సర్ చేస్తావా? చెప్పండి. ఆఫ్రికాలో ఒక అబ్బాయి పుట్టాడు, అతని పనులు ఏ కలర్ లో ఉంటాయి? ఆఫ్రికాలో పుడితే ఏంటి, ఇండియాలో పుడితే ఏంటి, ఎవరికైనా పళ్ళు తెల్లగానే ఉంటాయి. అంతేగా? పక్కా చూసుకో, ఇక్కడ పప్పులో కాలేసినట్టును. ఏం లేదు, ఎవరికైనా అంతే, పళ్ళు తెల్లగానే ఉంటాయి. అవునా? అప్పుడే పుట్టిన అబ్బాయికి పనులు ఏడకేలు ఉంటాయి?
చిన్న చిన్న లాజిక్లు మిస్ అవుతావు కదా నువ్వు. సార్ భార్యని సంతోష పెట్టడం ఎలా? ఏముందండి, చాలా సింపుల్. పర్సు ఓపెన్ చేసి పెట్టుకోండి, నోరు మూసుకొని పెట్టుకోండి. అంతేగా అంతేగా. ఏం చేస్తున్నావు? ఇంగ్లీష్ ఆన్లైన్ క్లాసెస్ వింటున్నానండి. ఎక్కడ వరకు వచ్చినాయి? పర్లేదు, ఆన్లైన్ అయినా బాగానే చెప్తున్నారు. మీరేంటండి అంత డల్గా ఉన్నారు? డిప్రెషన్ పోతున్నాను. ఏడికన్నా ఉండి రాత్రి మాత్రం తొందరగా ఇంటికి రండి. ఆ డిప్రెషన్ అంటున్నావు కదా, ఆ వచ్చేటప్పుడు కూరగాయలు తీసుకొని రండి, అట్లా వస్తూ ఆపిల్స్ తీసుకొని రండి. ఎందుకు పుడతారో కూడా తెలియదండి బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. అరే ఏమైంది చికెన్ పరిచయం లేడు అన్న ఇంత ముందు దేవుడు ప్రత్యక్షమైంది అన్న. నీ కోరిక కోరితేనే మాయమైపోయాడు. ఏం కోరిక కోరినావు అట్లా? అన్న నాకు వచ్చే భార్య పొద్దున్న లేచి సెల్లు పట్టేది కాకుండా చీపురు పట్టేది కావాలని కోరిన, మాయమైపోయాడు. ఓకే హరిత, ఫంక్షన్ బాగా అయింది, వస్తాం మరి మేము. అవును, అసలు అందరం అయితే ఫుల్ ఎంజాయ్ చేసినాం హరిత, అసలు చాలా బాగా అనిపించింది. ఓకే మరి నేను కలుస్తాను. అవును, మీ వాళ్ళు కనిపించలేదు, రాలేదా? మీ అక్క వాళ్ళు కనిపించలేదే? వచ్చారా? అయ్యో నేను మిస్ అయిపోయాను వాళ్ళని. ఓకే మరి బాయ్, నేను కలుస్తాను. ఓకే. ఏంది అన్నిసార్లు అడుగుతున్నా, పోతున్నా అన్నిసార్లు చెప్తున్నావు ఏంది? అబ్బా, మనకి గిఫ్ట్ రాలేదండి, రిటర్న్ గిఫ్ట్. అవునా? సరే మళ్ళీ ఒకసారి ట్రై చేసి. హరిత ఓకే మరి కలుస్తాను. బాయ్. ఇవ్వలేదు కదా? అవును, రాలేదు నాకు. సారీ. థ్యాంక్స్ హరిత. మనిషి అనుకుంటే